সুপ্রিয় উপস্থিতি, অনারা জানন, আঁরা আজিয়া এডে কিয়ল্লা উপস্থিত অইয়ি। 5 তারিখ, 5ই আগস্ট 2024, ফেসিবাদী সরকার যঅনর ফরে আঁরার উখিয়া উপজেলারে আঁরার নেতা শাহজাহান চৌধুরীর নির্দেশে উখিয়া এবং টেকনাফরে শান্ত রাইক্কে নে ন রাইক্কে বাজি অল, হন চাই? হনিকার ঘরবাড়ি হনে লুট অইয়ে নে? হনিকার জাগা হনে হারি লইয়ে নে? বিল্ডিং হারি লইয়ে নে হনো? হনো অপরাধ ন। শান্তিতে উখিয়া টেকনাফর মানুষ বেগ্গুন শান্তিতে আঁরা বসবাস গরির। আঁরার বউত নেতা অলে শাহজাহান চৌধুরীত্তু আঁরা ফুছার গইজ্জি। আঁরারে 17 বছর যারা ঘরত থাইতে ন দে, 17 বছর যারা অত্যাচার গইজ্জে, আওয়ামী লীগর আমলত যারা চেয়ারম্যান অইয়ে, যারা আওয়ামী লীগর বডির ফতি ভোট গইজ্জে, যারা বডিত্তু বিভিন্ন সুযোগ সুবিধা লইয়ে, যারা বডির ইয়াবা ব্যবসার ফতি পার্টনার আছিল, ইতারার বিরুদ্ধে অ্যাকশন কেন ন অর? ও আঁরারে জোয়াব দিতে দে। আঁই অইলাম দে এহন বাংলাদেশর মুরব্বি বয়স্ক ভুতরে, 10-20 জন বয়স্ক ভুতরে আঁই একজন মুরব্বি। কক্সবাজার জেলা বিএনপির সভাপতি হিসাবে 17 বছর ধরি দায়িত্ব পালন গরির। আঁরে উখিয়া টেকনাফর কক্সবাজারর মানুষ বেগ্গুনে সম্মান গরে। সুতরাং যিইন অইয়ে ইন আঁরা মাফ গরি দি। ও মাফ গরি দিয়ে বুলি হই আঁরা বেগ্গুনরে শান্ত রাইক্কি বাজি অল, নাকি নয়? এহন আঁরা 1 বছর ফরে যাইতে ন যাইতে দেখিদ্দে, আঁরার নেতা এবং আঁরা যিবা সামান্য দুর্বলতা প্রকাশ গইজ্জি, সামান্য সুযোগ সুবিধা দি, ইন দেখিদ্দে জীবনত বড় ভুল গইজ্জি। এহন সরোয়ার জাহান চৌধুরী, আঁরা এবং উপজেলা বিএনপি বেগ্গুন, আঁরার নেতা মুক্তার এবং অ্যাডভোকেট মন্নান সহ আঁরা সিদ্ধান্ত লইয়ি যে যারা বিগত 17 বছর আব্দুর রহমান বদির ফতি ব্যবসা বাণিজ্য গইজ্জে, আব্দুর রহমান বদির সহযোগিতায় চেয়ারম্যান মেম্বার অইয়ে, আব্দুর রহমান বদিত্তু সুযোগ সুবিধা লইয়ে, আল্লাহর কসম, উখিয়ার মাঝে ইতারারে শান্তি অইতে ন দিয়ুম, এবং আঁরা বিগত 1 বছর, আঁরা বিগত 1 বছর যিয়ান আঁরা সমবেদনা জানাই, অনরা জানন, উখিয়ার ফাঁচ্চান ইউনিয়ন আছে, হঅন ইউনিয়ন আছে? ফাঁচ্চান। উগ্গুয়া ইউনিয়নর চেয়ারম্যান এহন সৈলসুরিত দিয়ে, এহন জিয়লত। আর উগ্গুয়া ইউনিয়নর চেয়ারম্যান হডে থাকে ন জানি, আর উগ্গুয়া রমজান ইবা হডে থাকে ন জানি, ফালাংহালির এই যে রাজা ফালাংর ইবা, হার ভুতর থাকে নাকি পাকিস্তান গিয়ে আঁরা ইয়ান ন জানি, নাকি ভারত গিয়ে বাজি অল। একমাত্র মরহুম সুলেমান মেম্বার, মরহুম মনির আহমদ চৌধুরী, মরহুম সাবেক ভারপ্রাপ্ত চেয়ারম্যান, এই এলাকার মুরব্বী আব্দুল হক চৌধুরীর সম্মানে আঁরার এই ইউনিয়নের চেয়ারম্যানরে 1 বছরে উখিয়ার মাঝে এক্কান মামলাও আল্লাহর কসম অইতে ন দি আঁরা। ইয়ান যদি আঁরার দুর্বলতা অই থাকে, আজিয়া উপজেলা বিএনপির সেক্রেটারি হিসাবে হই যাই, আইজ্জা অইতে যদি নতুন ভাবে হনে ডালবাজিও মাস্তানিয়ে ফালাংহালি ইউনিয়নের মাইনষর উঅরে, আল্লাহর কসম শপথ গরি হর, অ্যাকশনের উঅর রিঅ্যাকশন শুরু অইবো ইনশাআল্লাহ। তাই আঁরার তেংহালির মানুষ যে হনো আন্দোলন সংগ্রামত বিএনপির ফতি আছিল, এই তেংহালির মাইনষরে আঁরা দল প্রতিষ্ঠার ফর অইতে বিভিন্ন সময় এই ইউনিয়নর মাইনষে সভাপতির দায়িত্ব পালন গইজ্জে। এই মুরব্বি অলর হবর রইক্ষা চাই, ইজ্জত রইক্ষা চাই, আজিয়া পর্যন্ত যিন অইয়ে, ইন আঁরা ক্ষমা গরি দি। কিন্তু আইজ্জা অইতে নতুন খেলা শুরু অইবো। এই খেলা যদি সুবিধা অয়, তইলে সুবিধা অইলে সুবিধা থাকিবো। যদি অসুবিধা খেলা শুরু অয়, আঁরাও উখিয়া উপজেলাত হনো মিক্কা দিনে দুই জোহর আইত্যো ন দিয়ুম ইনশাআল্লাহ। পরিশেষে উখিয়ার ওসি সাবরে এক্কান হতা হইয়ুম। ইয়ান অইলদে কি, গত কিছুদিন আগে ইয়ান তো জানো মিছিল অইয়ে, আওয়ামী লীগর ইউনিয়নর প্রচার সম্পাদক, যুন আওয়ামী লীগর সুবিধাভোগী আছিল, উন এহন বেগ্গুন সাংবাদিক অই গিয়ে বাজি। উন কিয়ে কিয়ে মিজি অই গিয়ে কুড়া জোড়া, আর কিয়ে কিয়ে গরুর কসাই, কসাই ওই যে গরু জোড়া দে, এই তারার মলই অই গিয়ে, আর হতন সাংবাদিক অই গিয়ে। আওয়ামী লীগর ইউনিয়নর প্রচার সম্পাদকর নেতৃত্বে যে জানা মিছিল অইয়ে, ওসি সাব, 1 সপ্তাহর ভিতর যদি ইতারে গ্রেপ্তার, ইতে সহ যারা আওয়ামী লীগর দোসর জানা মিছিল গইজ্জে, ইতারে গ্রেপ্তার গরি ন ফাইল্লে, উখিয়ার সাধারণ জনতা ঘর ঘেরাও গরি ইতারে আঁরা ধরি দিতে বাধ্য অইয়ুম। সুতরাং উখিয়ার আইন শৃঙ্খলা পরিস্থিতি, আঁরা 5ই আগস্ট বাংলাদেশর বেগ্গুন হামলা অইয়ে, উখিয়া থানাত আঁরা হামলা অইতে ন দি। শাহজাহান চৌধুরী, আঁরা বেগ্গুন শান্ত বুলি অইতে ন দি দে। সুতরাং ওসি সাব, আঁরা প্রশাসন বান্ধব, অনর প্রতি অনুরোধ, আওয়ামী লীগর দোসর, পালাংখালী ইউনিয়নর মাঝে যারা এহনো বীরর নাম গরি আঁডের, অনরা প্রয়োজনে ইতারারে যেত্তর দিয়ে ধরি ফেলাইবান। আঁরারে হবর হইবান, পুলিশ আই ইতারারে গ্রেপ্তার গরিবো, ইতারা বেগ্গুনর বিরুদ্ধে অভিযোগ আছে বাজি অল। তাই আঁই পরিশেষে আজিয়ার এই সুন্দর আয়োজনর বেগ্গুনরে ধন্যবাদ জানাই। আঁর বক্তব্য শেষ করলাম। আসসালামু আলাইকুম।